ตาตั้งตาตาไปดูนิมลาบอสก็ฟังส่งเนี่ยมันนี่นี่ไล่ด่าไล่เต็งเลยที่ได้เอชเนี่ยนี่นี่ไล่ด่าจ้าด้วยบ่เนาะไปเมื่อตะคู่เย่ challenge กูงาทับปียินสายจีเจนเนี่ยบ่เนาะนับว่าเนี่ยไปเมื่อกับปีเมื่อ pressure รีมาแต่ลิซี่จะมางาทักขันในอุ้มลาบ่เนาะนี่นักกูชีนี่เลย live เนี่ยอะคู่เนี่ยรอแต่ยาวเทสูเรื่องเขาเสียเอามาชงว่าละส่วนเนี่ยอาเป้อาเป้มุโปโลเรเนี่ยด้วยกันส่วนนี้งานเล่าไหนดีเลยสุดแล้วอาหมาเนี่ยแล้วจะจริงจังทั่วลาลาบ้าเนี่ยก็คือตอนมา Mrs. Southeast Asia Business Woman สุดแล้วเขาเสียเอากับยังไงบ้างตัวเราไอ้น้องเชนล่าไม่ผ่านยาสุดไปไหมbusiness woman เนี่ยปัตตะเดหาบ่เนาะอธิกลงงานลงนี่แหละမျိုးသမီးတွေဒါမှမဟုတ်လို့ရှင် business ကိုစိတ်ဝင်စားတဲ့မျိုးသမီးတွေလာပြိုင်လို့ရပါတယ်ဆိုပြီးတော့ဟိုဘက်ကဖိတ်ပါတယ်အဲ့ဒီအတွက်နှင်းကပြင်ဆင်ချိန်၄ရက်အတွင်းမှာရအောင်ပြင်ပြီးတော့ဒီပွဲကိုပြိုင်ဖို့ဆုံးဖြတ်ခဲ့ပါတယ်နှင်းကိုဓာတ်ရိုက်ကန်လန့်တာမဟုတ်ဘူးနှင်းကိုနှင်းရှိတယ်ဆိုပြီးတတိယပေးတယ်အမတယောက်ရှိတယ်ပထမတော့အဲ့အမကိုခေါ်တာပြောမယ်အဲ့အမကအသက်ကျော်သွားလို့ဒါအဲ22ကနေ45အတွင်းဆိုတော့နှင်းက42ဆိုတော့လေအဲ့အဲ့အမကတော့သူအသက်ကျော်သွားပြီတဲ့အဲ့တော့မြန်မာနိုင်ငံမှာနိုင်ငံခြားကိုသွားပြီးတော့ကိုစားပြုမဲ့အမျိုးသမီးဆိုပြီးတော့သူချက်ချင်းတတိယလိုက်တာနှင်းကိုတတိယတယ်ဆိုပြီးသူကနှင်းကိုဆက်သွယ်လာတယ်နှင်းသွားပါလားပေါ့နော်ငါညီမလေးသွားလို့ရှိရင်တော့မြန်မာနိုင်ငံကိုစားပြုအနေနဲ့မျက်နှာမငယ်ရဘူးလို့သူထင်တယ်ဆိုပြီးတော့အဲ့ဒီလိုနှင်းကိုတတိယပြီးတော့ညွှန်ပေးတဲ့မဆုနယ်ကိုလည်းဒီကနေ့နှင်းကကျေးဇူးတင်ကြောက်ပြောချင်ပါတယ်နှင်းက2019မှာ Mrs. Universeမြန်မာကိုစားပြုပြီးတော့ဗောနော Mrs. Universe 2019ပွဲကြီးကိုသွားပြီးတော့ပြိုင်ခဲ့တယ်ဒီကြားထဲမှာနင်းနင်းဘဝအပြောင်းလဲတွေအများကြီးရှိတယ်နောက်ပြီးတော့ဒီဘက်ကအချိန်ကြီးရရပေါ့နော်ဒီ COVID ကာလတော့ဘာလို့အဲ့လိုမျိုးမှနင်းကတော်တော်ကြီးငြိမ်သွားခဲ့တယ်ပေါ့အဲ့တော့၄ရက်ပဲအချိန်ရတဲ့ပွဲကိုလက်ခံရမလားသွားရမလားလို့ကိုကိုကိုအထက်ထက်မေးတယ်အထက်ထက်မေးတယ်ဆိုတာအချိန်တိုလေးပါပဲနင်းနိုင်ပိုင်းတွင်းပဲပေါ့နော်မေးတယ်ตะตองตะตาပဲဒီလိုနေမလားပေါ့ဆိုတော့ comfort zone ထဲမှာနေနေလိုက်တာအလိုက်တင်လေဒီတိုင်းအေးချမ်းချမ်းနေနေလိုက်တာကြာသွားပြီပေါ့เนาะပြိုင်ပွဲတစ်ခုရဲ့ challenge ကိုငါထပ်ပြီးရင်ဆိုင်ကြည့်ခြင်းနေပေါ့เนาะနောက်ပြီးတော့နေပြိုင်ပွဲကပေးမဲ့ pressure တွေမှာအသက်40ကျော်မှငါထပ်ခံနိုင်အောင်မလားပေါ့เนาะအဲ့လိုမျိုးအကြိမ်ကြိမ်မေးပြီးတော့ okay ဒါ live ရဲ့နောက်ထပ် challenge တစ်ခုဖြစ်တယ်ဆိုပြီးပြိုင်ဖို့ဆုံးဖြတ်လိုက်တယ်ဟန်ကိုကို challenge ဆိုတော့ဘာပဲဖြစ်ဖြစ်ပြိုင်ပွဲဆိုတာနှင်းကတော့သူများရပြောရှင်ပြိုင်ချင်းတာဗဒနာဖာညာဆိုပေမဲ့နှင်းကတော့နှင်းရဲ့ခံယူချက်ကစုရကျင်လို့ပြိုင်တာပါနှင်းစုရကိုရကျင်ပါတယ်အဲ့အတွက်လည်းနှင်းကိုဘလောက်စူးစားပြီးကိုဘလောက်ပင်မန်းခဲ့တယ်ဆိုတာနှင်းကိုယ်တိုင်အသိဆုံးသူများရဲ့အသိအမှတ်ပြုသည်ဖြစ်စေလက်ခံသည်ဖြစ်စေလက်မခံသည်ဖြစ်စေနှင်းဘလောက် challenge တွေချားရရပေါ့နော်ဒီ၄ရက်ဆိုတဲ့အချိန်တွင်းမှာနှင်းအကောင်းဆုံးလုပ်ခဲ့တယ်အကောင်းဆုံးဆိုတာကနှင်းရဲ့အကောင်းဆုံးတွေကိုထုတ်သုံးပြီးတော့လုပ်ခဲ့ရပေါ့နော်အဲ့ဒီအတွက်နှင်းကနှင်းရဲ့စူးစမ်းမှုနဲ့ထိုက်တန်တဲ့စုရလိမ့်မယ်လို့မျှော်လင့်တာမဟုတ်ယုံကြည်တာရက်ကတူတယ်ရက်ကတူတယ်နောက်ပြီးတော့သူတို့ရဲ့ဟိုဘက်ကဖိုရမ်တွေကိုဒီတေးမသိရဘူးပေါ့နော်ဒီတေးမသိရဘူးအရှိပြိုင်ပွဲတစ်ခုနဲ့လည်းနည်းနည်းကွာခြားချက်တွေရှိတယ်ကွာခြားချက်တွေရှိတယ်အဲ့တော့နှင်းကသူတို့စီကနေရသလောက် data ကနေပြီးတော့နှင်းဖြစ်နိုင်ခြေရှိတာကိုခံမှန်းပြီးပြင်ရတာခံမှန်းပြီးပြင်ရတာဖြစ်တဲ့အတွက်ဟိုဘက်မှာနှင်းပြင်သွားတာနဲ့ကြိုက်တီဖြစ်စီမကြိုက်တီဖြစ်စီနှင်းကတော့ပြင်ဆင်သွားတဲ့အတိုင်းပဲဟိုဘက်မှာဟိုချပြသွားမယ်လှုပ်ဆောင်သွားမယ်နောက်တစ်ခုကဟိုဘက်ကဖိတ်ခေါ်တဲ့ပြိုင်ပွဲဖြစ်တဲ့တော့ပေါ့နော်နှင်းအနေနဲ့ကိုယ့်အတွက်အခွင့်အရေးတစုံတရာရမယ်လို့လည်းမျှော်လင့်တယ်နှင်းကိုဒီဇိုင်နာတွေက supporting ပေးတယ်ဒီဇိုင်နာဆိုတာဒီဇိုင်နာအမတွေရှိတယ်နောက်နှင်းကိုကူပေးချင်တယ်လို့ဒါပေမဲ့သူတို့ကလေသူတို့စိတ်ထဲမှာကအဲ့ဒီဇိုင်နာတွေကသူတို့အသစ်ချုပ်ပေးလိုက်ချင်တယ်ဒါပေမဲ့ပြင်ဆင်ချင်း၄ရက်အတွင်းမှာဘလို့မှအဆင်မပြေတဲ့အခါမှာရသလောက်ကိုငကိုရှိပြီးသားအဝတ်တွေကနေပြီးတော့နောက်ထပ် creation ပေါ့နော်နောက်ထပ်ဘယ်ဟာလေးကိုတော့ပြန်ပြောင်းလိုက်လို့ရှိရင်နှင်းရဲ့ကိုပိုင်ဟန်လေးနဲ့နှင်းရဲ့ပုံစံပေါ်မယ်ဆိုပြီးတော့သူတို့လုပ်ပေးကြတယ်တက်နိုင်သမျှညာတွင်ချင်းလုပ်ပေးရတဲ့အမားကြီးလည်းရှိတယ်ပေါ့နော်အဲ့ဒီဇိုင်နာအမားကြီးလည်းဒီနေရာကနေနှင်းကကျေးဇူးများကြီးတင်ပါတယ်နှင်းရဲ့အခုဝတ်ထားတဲ့နှင်းတကြံကာလလည်းနှီးတယ်ပေါ့နော်အဲ့အတွက်နှင်းက
ต่เล่นอะไรกูที่วิสังเลี้ยวยิ่งเชื่อเลยอะคือวิสังหาวิสากูแต่ยังเทเนปีพันดีไปท่ารอดดีไซน์นั้นมันสุขัยสุขันฟิชเชนดีไซน์สกูอาพี่ป่าเลยมันสุดีเนี่ยนี่จะจุ่มยังอีกมาให้ลูกเจ้ามาเลยแล้วนี่โอ้ final เนี่ย rehearsal มาวันเมื่อ evening ของกูรอมาหน่วยนิสันหน่วยอุยเปูเรตัยการเนี่ยไปรอนี่กูนั่งกูชอบวิดาเว้ยบ่เนาะมาสิมาชีวิดาเว้ยกูเว้ยนี่โอ้ปงสันลิปยังไปเลยนี่ล่าเราบลูลิปออกมาบ่เนาะตุ๊กชัวแต่อะไรเนี่ยยังยังมึงเราตุ๊กลงไปท่าราชีบาร์เลยมันอันนี้สังเลยเนี่ยที่อันนี้เจ๊สุดยัยมาดูบ่เนาะมาดูสับปะทะมาใจมวยตัวเลยใช่มาชีเลยนี่ไลฟ์สไตล์นี่นักกูชีนี่เลยไลฟ์เนี่ยอะคุณเนี่ยเราแต่ยาวเทสูเลยเขาเสียเอามาชงว่าละส่วนเนี่ยอาเป้อาเป้มุกโปโลเนี่ยด้วยกันส่วนนี้งานเล่าไหนดีเลยสุดเลยอามาเนี่ยแล้วจะจริงจะทว่าอะไรบ้างแม่แต่ยาวเพราะว่ามาลุยยาตัดเชือกตีเลยปอนะแล้วถ้าไลฟ์ก็ change จะเชือกตัวเลยปงแซมยูมาตะขาตีเลยแล้วพี่รอเอ็มอาร์ทีวีโฟมาไทยไทยเนี่ยบางอย่างสุดเลยเนี่ยจะปงแซมตีเลยแล้วถ้าเกิดใครเนี่ยสวีตต์แต่ไอ้น้องเชนี่กูจะพูดเลยปอนะมิวต์มีเลยกูตัวเองตัวลีซ่าเลยตัวชิดเลยปอนะไอ้ลูกพ่อว่ามาแต่มิวตีเลยปอนะอากูแม่จะยกเพราะว่าเนี่ยยังเวลาได้ขามาปงแซมยูมิวเนี่ยตีเกเรไปติดอารมณ์กูเนี่ยนักกูว่าเกิดใครเนี่ยแม่จะยกพี่ไปปอนะไอ้น้องเชนี่มิวต์มีเลยกูจะพูดไปสุดเลยฮาเลวไปไอ้ฮาเลวเนี่ยเป็นมิวดีอาเป้มูลเปลี่ยนยาเฉมาได้แล้วทุกคนเน้นเอามาเป็นรูปอยู่เล็บอยู่เลยแล้วแต่จริงเสียมาหกเปลี่ยนแต่ไหนรู้สิ่งเองกูชงไปมาเพราะว่าสุราปีด้วยละกูชงมาไปด้วยกูนั่งกูไลฟ์กูเปลี่ยนยาไหนเนี่ยงาไปดูสุราไปร้องมามันมีด้วยกูเปลี่ยนท่าไหนเนี่ยสุราเมสเซจกูเนี่ยมีดมีดูอยู่ปีเฉมาใช่นี่ปัตมาจะยิ่งใหญ่น้องอะไรที่สักเขาเปลี่ยวบาร์เลยเมื่อเดียวตัวเราเมียก็ที่อันนี้เปลี่ยนว่าเลยอุปสรรคมาตั้งใหญ่เนี่ยตัวเรา something บ่เนาะอยากแก้ที่พิเศษเมียแก้ที่พิเศษบ่เนาะเดี๋ยวไปยาวลุยเฉยตัวเราที่เขาเส้นเลยเอามาไปยิ่งน้อยใจเลยแม่เนาะดาวเวนี่อะเบ้ใช่มาซาเลยสุดละไอ้ที่สู้เปลี่ยนอยู่บีกูตายอยู่กูเปลี่ยนเอาแต่ขามาเมื่อเดียวไอ้ดาวเวนเปียซาบาร์เลยไอ้ที่เขาเส้นเอามายิ่งนี่ไล่ลุยเฉยเนาะแต่พี่พี่เนี่ยไม่ตัวมาบ่เนาะไม่น้อยมาบ่สุดละกูมันนี่สูตรเช่นปัตมามิสซิสยูนิเวอร์สเนี่ยมาอัพเชตตับใหญ่ไงเนาะไอ้ที่เขาเสียเอามาดอมเมสติกไฟแลนซ์ปอนเนาะไอ้ที่หาเรื่องดีมาเยอะได้ขามาเมสซิสไปเลยแชร์ริงเราได้ดีบลูบลูมิวปอนเนาะดอมเมสติกไฟแลนซ์ว่าบลูดาริโอบลูกาโกย่าไม่พานยาสาวตะเกลือแค่เลยปอนเนาะอะคุสูตรเลยดีเขาเสียเนี่ยปัตเตอร์อะคุบิสเนสปอนเนสูตรได้เนี่ยอัตยุเอปันชามาชีชาวบิสเนสลูกผู้สกุลีดีชีเลยอะไรจังเลยดีเนี่ยใส่กูเนี่ยเลยไก่เด็กไก่เด็กข้ามาแม่เดียวเดียวตาวันอยู่ยันลาลุเชนสับปีรอเล่าไหนแม่แม่พี่กูกูกูเลยจูซามาบ้าเขาบุดีแต่เองเล่าอยู่เชนแต่เนี่ยมาเนี่ยเรามีตัวมีเลยพี่แต่เองเชนมาซะตาวันเอียนจีเลยไอ้รอดีมีตัวมีเลยเองเนี่ยมาเนี่ยเนี่ยลุสบีกูกูกูใส่ได้จ้าเสียเลยมาลูบุเองเล่าดีกูปีตัวลุเชนเนี่ยพี่ทวบีรอบอโนมีตัวมีเชนเชนมาพยาตัวพยาตัวประธานอยู่อะไรสุดเลยตัวมาปางเต็งเชียบอโนมาตั้งเงี้ยเจ้าเชนสุราวัฒนาบาร์เลยเชนว่ากีดาวัฒนาบาร์เลยสุดเลยอดีตที่สุดพี่มาอเมียโอ้เลิกเสียชีเลยไอ้เนี่ยมาเป็นดีวิทมินชาปิโอเลยไอ้ยังดามูเรเนี่ยเลิกปีรองาพามาต้องมาเวนมาลาลูเทนนี่เสียเลิกงามลูบ่าวมีดมีได้หาตัวเลยทัดเดียเช่นชีบิดาบ้าเนี่ยเพราะว่าอดีตมาแบบเนี่ยนี่เลยนี่ได้ยังนี่อดีตได้ยังนี่โดยเพราะว่าอดีตเป็นมันน่ะมูลินลาเนี่ยเนี่ยเพราะว่าอดีตสายหรืออดีตสิ่งเนี่ยฮะครับฮะนี่ไงเชิงดูเลยด้วยมาด้านไหนส่งอาการส่งนิวเปลี่ยนมีอยู่ตัวอาพี่ได้ด้วยนี่กูคือตั้งยังไงเนี่ยส่วนอาพี่ได้พ่อมาลูกเห็นเลยล่าสุดนี่วิโรเบียนาเกบอนล่าไม่เป็นยาบีเลยคือวันปั้นปูบีเลยดีไซน์นายเลยสิเลยพี่น้าไม่สวยกาวนี่เลยสิเลยนี่ดีเยอะมากแค่แค่เลยสิเลยค่ะมาโอ้เจนยันนี่วันปีจ้าเลยยามาเลยมาเลยมีอะไรสิบอนนี่บอกเลยมาไอ้ที่คุยเราการกาวนี่อาพี่ได้ด้วยน่าจะการกาวนี่เลยมีอะไรล่ะไม่รู้ยงจีเลยไอ้รอนี่บลูมิวชินีเว็บพี่พี่นี่โอ้สุดท้ายไปบ้ากาวส่งนี่จะสักแบบไหมแล้วพี่รอนี่ดีไปเมื่อตอนเมื่อสุราโอ้โจบีโรอติมาเป็นเย็บผู้ไอ้ด้วยอาเป็นมูเนนี่มาเลยนี่จะกว่าเลยแต่เป็นแม่ติดใจมาเลยก็ลองอาเป็นแม่รู้เลยยังจีบาร์เลย